안녕하세요 여러분. 오늘은 매우 중요한 주제로 함께하게 되어 기쁩니다. 코로나 이후에도 계속되는 기침과 그에 대한 해결 방법, 그리고 우리 몸에 좋은 음식과 그렇지 않은 음식들에 관해 이야기해 보려고 합니다. 모두가 알다시피 코로나는 전 세계적으로 큰 영향을 미치며 우리의 일상을 크게 바꾸었습니다. 특히 코로나 바이러스 감염 후 발생하는 잔여 증상 중 하나인 기침은 많은 사람이 고민하는 문제입니다. 그래서 오늘 우리는 이런 기침이 왜 발생하는지와 어떻게 해결할 수 있는지, 또 어떤 음식을 섭취하면 도움이 되는지를 자세히 알아보겠습니다. 지금부터 시작해 볼까요? 먼저 코로나 바이러스 감염 후 기침이 발생하는 이유는 무엇일까요? 기본적으로 코로나 바이러스는 우리의 호흡기를 공격하며 이 과정에서 폐와 기관지에 염증을 일으킵니다. 이런 염증 반응이 기침을 유발합니다. 또한 바이러스가 사라진 후에도 면역 반응으로 인해 잔여 증상인 긴장성 기침이 계속될 수 있습니다. 그렇다면 어떻게 해야 이런 기침을 완화할 수 있을까요? 1. 휴식. 바이러스 감염으로 몸이 스트레스를 받고 있을 때 충분한 휴식은 매우 중요합니다. 휴식은 면역 시스템이 바이러스와 싸우는 데 필요한 에너지를 제공하며 이는 증상 완화와 빠른 회복에 도움이 됩니다. 2. 수분 섭취. 충분한 수분 섭취는 호흡기 점막을 촉촉하게 유지하여 기침을 완화하는 데 도움이 됩니다. 따뜻한 차나 수프 등도 좋은 선택입니다. 3. 습도 조절. 건조한 공기는 호흡기를 자극하여 기침을 악화시킬 수 있습니다. 이런 문제를 방지하기 위해 가습기를 사용하여 실내 공기의 습도를 적절하게 유지하는 것이 좋습니다. 4. 비처방 약물. 비처방 해열제, 감기약 등은 일시적으로 기침과 다른 증상들을 완화시키는 데 도움이 될 수 있습니다. 집에서 치료하는 경우 이런 약물들은 잠시 동안 환자의 상태를 개선시켜 줍니다. 5. 의사와 상의. 만약 기침이 계속되거나 호전되지 않으면 의사와 상의해야 합니다. 의사는 정확한 진단과 치료 계획을 제공할 수 있으며 필요한 경우 추가적인 검사나 처방약을 권장할 것입니다. 그렇다면 우리가 이러한 기침을 완화하는 방법을 알아보았으니 다음으로 넘어가 볼까요? 바로 우리 몸에 좋은 음식들입니다. 우리의 식단이 얼마나 중요한지는 모두 잘 알고 계실 거예요. 특히 회복기에는 더욱 올바른 음식 선택이 필요합니다. 그럼 함께 어떤 음식들이 좋은지 살펴보도록 하죠. 1. 따뜻한 차. 따뜻한 차는 목을 진정시키고 기관지를 촉촉하게 유지하는 데 도움이 됩니다. 특히 카모마일 차나 생강차는 기침 완화와 면역 시스템 강화에 좋습니다. 또한 꿀과 함께 레몬차를 마시면 비타민C 섭취와 함께 기침을 완화하는 데 도움이 됩니다. 2. 닭곰탕. 닭곰탕은 면역 시스템 강화에 도움을 주며 따뜻한 국물은 목과 기관지를 촉촉하게 해줍니다. 3. 생강. 생강은 염증을 줄이고 면역 시스템을 강화하는 효능이 있습니다. 따뜻한 생강차를 마시거나 요리에 첨가하여 섭취할 수 있습니다. 4. 꿀. 꿀은 자연의 진해제로 작용하여 기침 완화에 도움이 됩니다. 따뜻한 물 혹은 차에 조금 넣어 마시면 좋습니다. 5. 과일과 채소. 비타민C와 다른 항산화 성분들이 풍부한 과일과 채소는 면역 시스템 강화와 회복에 도움이 됩니다. 오렌지, 자몽, 파인애플 등의 과일 혹은 시금치, 파프리카 등의 채소가 좋습니다. 6. 충분한 수분 섭취. 충분한 물 섭취는 체내에서 중요한 역할을 하며 몸의 점막을 적절하게 유지하고 해독하는 데 필요합니다. 자, 그럼 이제 우리 몸에 좋은 음식들에 대해 알아보았으니 반대로 피해야 할 음식들에 대해서도 알아볼 필요가 있겠죠. 사실 우리가 먹는 음식 중에는 기침이나 다른 증상을 악화시킬 수 있는 것들도 있습니다. 피해야 하는 음식들은 어떤 것이 있을까요? 1. 카페인. 커피, 홍차, 초콜릿 등 카페인이 들어있는 음식과 음료는 신경계를 자극하고 수분 배출을 촉진시킵니다. 이로 인해 체내의 수분 상태가 악화되고 이는 기침과 같은 증상을 완화하는 데 필요한 체내의 수분 균형을 방해할 수 있습니다. 2. 알코올. 알코올은 체내에서 물 분비를 증가시킵니다.
이로 인해 탈수 상태가 초래되고 면역 시스템이 저하될 수 있습니다. 따라서 회복 기간 동안에는 가능한 한 알코올 섭취를 줄이는 것이 좋습니다. 3. 매운 음식. 매운 음식은 기관지와 목을 자극하여 기침을 더욱 심하게 만들 수 있습니다. 고추장, 고춧가루, 와사비 등 매운 양념이 들어간 음식은 특히 조심해야 합니다. 그러나 이러한 권장 사항도 개인의 건강 상태와 개인 차이에 따라 달라집니다. 예를 들어 어떤 사람들은 매운 음식으로 인한 문제를 경험하지 않으며 오히려 그것으로부터 필요한 영양소를 얻기도 합니다. 그럼 오늘의 내용을 여기서 마무리하겠습니다. 기억하셔야 할 것은 우리의 몸과 건강은 우리가 무엇을 먹고 어떻게 휴식하는지에 크게 영향을 받는다는 것입니다. 그래서 코로나 이후 기침이 계속된다면 위에서 언급한 음식과 생활 습관들을 참고해보세요. 하지만 이 모든 조언이 개인의 건강 상태와 개인 차이에 따라 달라질 수 있다는 점 잊지 마세요. 본인의 건강 상태에 대해 우려되는 경우 반드시 의료 전문가와 상담하세요. 오늘도 저와 함께 해주셔서 감사합니다. 항상 건강하시고 즐거운 하루 보내세요. 다음 영상에서 만나요.